뭐 보고 있는 겁니까? 주문합니다. 우리 식당에서 쓸 아, 음식. 밥 먹다가 말고 지금 시간이 2시까지 해야 됩니다. 시간이 2시까지입니까? 네. 2시까지 안 하면 내일 안 옵니다. 속이 안 좋습니까? 네. 너무 힘듭니다. 사람이 사는 게 아니. 3개월 동안. 뭐가 제일 힘듭니까? 울렁거리는 거 너무 힘들어. 울렁거리는 거? 늙어서 그래. 기운도 없어요. 기운도 없어요. 그래도 피부는 괜찮은 것 같습니다. 지금 자다 일어났는데 씻지도 못. 안 씻은 게 이 정도입니까? 씻지를 못했습니다. 빨리 정상화가 됐어요. 아니 좀 뭘 좀 먹었으면 소원이 없겠습니다. 지금 차려놓은 거는 못 먹겠습니까? 김치가 젓갈에 들어가서 못 먹겠습니다. 엄마가 젓갈 뺀다고 했는데 아니요 이것도 넣으셨습니다. 이것도 젓갈 들어갔습니까? 전화해서 젓갈 뭐 그거 다시 얘기하지 마십시오. 또 보내주시면 절대 안 됩니다. 알겠습니다. 젓갈 냄새를 전혀 못 맡을 것 같아요. 그래 지금 여기서는 먹을 만한 게 뭐가 있습니까? 상추오이. 상추오이. 제일 맛있습니다. 상추오이. 빵을 안 먹으려고 했는데 빵을 먹어야겠습니다. 먹을 게 없어. 빵은 왜 먹습니까? 그나마 제일 잘 맞습니다. 빵도? 라면보다 나을 것 같아서. 라면이 제일 좋은데. 라면은 일주일에 몇 번 정도 먹습니까? 지금 원래는 잘 안 먹는데 지금은 심각하게 먹습니다. 이틀에 한 번. 그래 3일에 한 번으로 좀 노력해 봅시다. 안 먹으려고 노력합니다. 근데 먹을 게 없어가지고. 속이 계속 울렁거려서 그랬습니까? 잠지워줄 만한 게 없어요. 근데 어제는 잘 먹지 않았습니까? 엊그저께? 엊그저께 갈치하고 그거는 평상시에 먹은 것보다 잘 먹는 건 아니지. 이 롤러코스터입니다. 한 하루 좋으면 한 3일 사람이 힘든 것 같아. 하루 좋으면 3일 힘들다. 병원에서 거짓말 한 것 같습니다. 10주까지. 아니야 거짓말. 10주 때 힘들다고 했어. 처음에는 그렇게 얘기 안 했습니다. 10주까지만 힘든다 그랬어요. 중기 넘어가면 괜찮다고 그랬던 것 같은데. 중기 아직 안 왔어. 12주 이후부터 중기입니다. 12주 이후부터. 알겠습니다. 오늘 촬영 이걸로 마치겠습니다.